歸雲庄啊，東西南北各四方，海晏河清在哪呢？龍虎風雲齊聚會，黃金樹皮是銅錢。坤寶，東海龍王敖廣。今奉玉帝旨意，賑水在了東海，每50年一度，設下龍門大陣，若有妖仙跳得過者，就准佢在此修煉。今天乃是50年開放之期，眾水族打破龍門！ 來到龍門， 跪向下邊聽令。若有妖仙到此，速報我知。 領令。 本妖仙李五金。 敬禮。金，王麗金。 失儀。眾姊妹請了。 姊姊請了。 你我姊妹在此琥珀之中，逍遙自在，今日閒暇無事，不免到湖邊久賞風光，不知眾姊妹意下如何？ 就依姊姊。 既然如此，一同前往。姊姊，因何嘆氣？ 想你我姊妹在此琥珀之中，苦修千年，但不知愛等待何時，正能修成正果。 係啊，不知愛等待何時，正能修成正果。 姊姊，玉帝在東海，每50年一度設下龍門大陣，跳得過者就能修成正果。今日正係龍門開放時期，以姊姊个本領，必能跳得過龍門，名列仙榜。 可是當真？ 名列仙榜。 哦，名列仙榜。眾位姊妹，可願意一同前往？ 我等相隨。 既然如此，你我姊妹速速奔馳東海，跳龍門。東海洋洋歸為上， 下邊水族無蟹種。 有人好到烏龜龍，樹高百年在此上。 伶伶鳥籠不輸去，只把龜頭收內藏。 有人有虎海面上， 打毋該打到他，難道貓 同𠊎捉去市場上？ 善心人買了將佢放。 有人船隻遇風浪，𠊎把𫣆扛到岸上。 善有善報子孫長， 惡有惡報比牛虻。來， 比牛虻。 按！跪上。 下將。 奉了龍王之命，龍門關口把守，看時辰到，待我傳令。 你去傳令。 來，下面聽著。有。今日乃是50年一度龍門開放之期，若有想愛登仙榜个妖仙， 速速前來。何方妖怪，報上名來。 後龍潭鯉魚精。 到此做麼个？ 今日乃是龍門50年一度龍門開放之期，細鯉魚為跳龍門，來到此地。 跳龍門。有麼个本事跳龍門啊？ 講起𠊎个本事，你聽等。處處黑霧通乾坤，黑霧陰霾大地分，江水波翻魚蝦爬，山林樹隻虎狼奔。 鯉魚妖仙陳英雄，不知強衝跳龍門，天衣無縫再修煉，以免命喪東海中。 係啊，天衣無縫再修煉，以免命喪東海中啊！ 兩位敢是不信？ 口說無憑，試兩下來看看啊！ 你且看來！有兩步齊，有請龍王。 有何事情？ 後龍潭李五斤來跳龍門。 哦，待我看來。 參見龍王。 後龍潭李五斤不在潭中修煉，到此何事？ 想𠊎李五修煉千年，希望能得跳得過龍門，修成正果，請龍王成全。 哦，你有此膽量了？ 𠊎有此膽量。 不過，跳得過跳毋過就全在於你。 多謝龍王。 眾水卒， 有。 將陣勢擺開。 好。漢鍾離，腳踏一雙烏雲裡來，烏雲裡。李鐵拐，拐劃舟船走千里來，走千里。 張果老，倒騎毛驴開無比來，開無比。 曹國舅，騎鶴於東飛行機來，飛行機。李統兵，生把沙將不離奇來，不離奇。 韓湘子，簫聲要先傳萬里來，傳萬里。藍采和，把寶花籃收內提來，收內提。何仙姑，肩挑罩籬雞卵魚來，雞卵魚。 眾仙請了， 請了。 今日乃是蟠桃大會，相邀眾仙前到華堂慶賀，不知眾仙有何詩讚語，獻與一堂。 吼吼吼吼！吟詩啊，𠊎盡會，𠊎先講，𠊎先講啊！蟠桃大會結良緣， 情深潭水意綿綿。 八仙過海來慶賀， 添丁進財增壽年。 壽高800你彭祖， 再添200鬥一千。 祥年能看百行事， 無災無難發神仙。 好啊！愛个無災無難發神仙。 不知何時愛出發啊？ 馬上就來去。 該到時愛坐船呢，抑係騎𠊎个驢仔啊？ 應該各顯神通。 好，你我八仙就此 駕起祥雲。我乃瑶池金母是也。今日乃是蟠桃大會之期，相邀眾仙前到華堂慶賀，童兒，一旁侍候。 領法旨。 眾仙來也！來到瑤池，一同覲見。金母在上，我等稽首。 眾仙免禮。 多謝金母。 不知金母相邀，有何法意？ 眾仙哪裡知道，今日乃是蟠桃大會之期，相邀眾仙前到華堂慶賀。 如此金母請先，我等隨後。 加喜祥雲。 領法旨。來到華堂。 眾仙各各吟詩一首。 海沃鈿樹不得涵， 萬丈飛蛾碧連天。 年年林子生瑞草， 歲歲白松把樹添。麻姑敬酒並上聯。 錦上添花寫金線。 燈籠掛好離海島。 來到華堂祝壽年。 吟詩一畢。 一同拜壽。 點法意。拜壽一畢。 眾仙請慢回府，我乃百妖萬年窮將，與眾仙同飲。 如此多謝金母。 童兒，八寶收起。 領法意。 酒宴擺開。眾仙請酒。 酒醉了。 眾仙請酒。 酒醉了。 眾仙酒醉了，童兒，各回天座。 領法意。修煉千年，跳過龍門，閒下無事，想到仙道遊尞一番，眾徒兒。 在。 引領前往。 曉得。 好笑啊！不知不覺來在東海，愛如何過渡啊？ 嘿，𠊎來去尋杜嫂哦。 你係上百丈个神仙呢，愛坐船會分人笑破肚皮啊！ 著著著著著。 應該愛各顯神通，施法過海正係。好，𠊎就以善化做船。 嘿嘿，𠊎就以怪化為竹。 好，你我八仙就是一齊施法過海。 請。仙子，有人大鬧東海。 啊！有恁樣个事情，眾隨眾，速速前去看个明白。 好酒啊！ 何方來个妖怪，來在東海，攪亂海水，是何道理？ 佢係何人啊？ 吼，佢毋係人， 哦？ 佢就係東海个鯉魚精。 哦。佢講麼个啊？ 佢講麼个啊？ 哦，佢講𠊎俚來在東海，攪亂佢个海水啦。 看𠊎个，帶！想𠊎八仙來在東海，將海水攪亂，依你啊！ 嘿嘿，好講！ 你！𠊎恅著係麼个大佬个神仙，原來係八位个醉漢啊！ 欸， 麼个醉漢？係有名个八仙。 八仙啊！𠊎呀，無聽過。 無聽過，𠊎就講分你聽，聽得。該你有麼个本事，講來一聽。 講起𠊎个本事，你聽等。身穿這領靈寶衣，𠊎這靈衣真出奇，人好刀劍插不入，打開遮天能合起來，能合起。 嘿嘿，無聽過。 勸你八仙，速速離開東海，若是不肯，莫怪本仙姑對你兜無客氣。 乖乖聽𠊎解勸，分𠊎做老婆，𠊎會好好个疼惜你啊！ 眾水眾！打！ 啊！啊！